สบายดีพี่น้อง สบายดีตอนเช้าๆ ตอนนี้ก็ประมาณตี 5 พี่น้องเอ้ย ตื่นมาก็มื้อนี้สิย่างเข้าไปเบิ่งตะเลาะตลาดนัดพี่น้อง พาพี่พาน้องไปเลาะตลาดนัด ตอนเช้าๆ วันอาทิตย์ของบ้านเจซีเองนะ มื้อนี้สิย่างเข้านี่ พวกเด็กๆ ซุมหลานย่างเข้าก่อนแล้ว ไปย่างตลาดนำกันเนาะพี่น้องเนาะ ทุกคนก็กำลังเข้ามาตลาดกันพี่น้อง ตอนเช้าๆ เดินไปค่ะ ระยะก็ไม่ไกลหรอกค่ะ เดี๋ยวเห็นแหละค่ะพี่น้องเอ๋ย อยู่ที่ห้องการบ้านนี่แหละจ้า ตลาดนัดก็ได้ ไม่ไกลค่ะ ไม่ไกล มาแล้วพี่น้องเอ๋ย ปาดป่าน้ำโขง ได้อีหยังคะคุณพี่ สักปลาเพี้ย โลเท่าไรคะปลาเพี้ยนี่ อ้าพี่น้องเอ้ย ปลาน้ำโขง โอ้ มีเงิน 200 โลเท่าไรเท่าไรเนี่ย โล 200 200 200 อ๋อ เดินดูก่อน มาถ่ายคนสวยค่ะ มาตลาดก็จะมาซื้อของเหรอเนาะ อันนี้จิหล่อบ่ เดินดมก่อน เดินจมบ่อน มา มาซื้อแน่ ปลาทู ปลาหมึก กุ้งนี่ บ่มีเงินซื้อ มีกุ้ง มีปลาหมึก อาหารทะเลก็มีนะคะ ประเทศลาวก็มีอาหารทะเลนะคะ ทุกอย่างเลย ค่ะ บ่ได้ติดทะเลก็มีทะเลอยู่นะคะ อันนี้แม่ค้าทะเลค่ะ อันนี้คือแม่ค้าทะเลค่ะ มาเด้อ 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 กุ้งโลเท่าไหร่คะ กุ้งโลลาย มื้อนี้ 240 อ้าว มันเป็นบางมื้อบ่ยิง เออ เป็นบางมื้อ มื้อน้ำขึ้นน้ำลง มื้อฝนตก มื้อฝนบ่ตกบ่ ตามอารมณ์แม่ค้า 24 ค่ะ ปลาหมึกเวียดบ่จักนี่นะ ปลาหมึกอิหยังก็กิโล อ้าว ปลาหมึกลาวค่ะ เพิ่นย่างเลาะซะก่อน จักซั่นสิได้อีหยัง อะไร เออ มึงดำนาบ่มื้อนี้ ผลไม้ค่ะ สับปะรดค่ะ สวัสดีค่ะ คุณพี่ได้อะไรคะ ซื้อบ่ ซื้อปลา ซื้ออันนี้ มาขายปลากับพี่น้องพี่นี่ สวัสดีค่ะ ค่ะ จักเอาไผเอามันเลยบ่นี่ โอ้ ป๊าด แม่ค้าบ่ว่าง ใช่ บ่ทีมขายดีเลย แม่ค้าบ่ว่าง 2 โลขีดหนึ่งลาย 2 โล เอาแบบบ่ถึงเขาบ่ขาย เอา มึงเป็นแม่ค้าบ่มื้อนี้นะ เบิ่งสิมารีวิวร้านแม่ค้านี่ อาหารซ้ำมาปีเด้อ ซ้ำมาปี ผู้ใหญ่กินดี เด็กน้อยกินได้ กระเทยกินอยู่บ่ กิน แม่กิน ใส่แม่ค้าน่ะ สบายดีงามๆ ก่อนจักสิซื้อซอย ข้าวกล้องหรืออีนี่ ซื้อซอยสักคน แม่ต้องใส่ข้อบังคับ รุ่นพกอันเลาะกันนี้ อ้าว มีการย่างเลาะอีกเว้ย อยู่ในตลาดใดๆ อ่ะ นำเสนอเมนูหน่อยไหม ซุปผัก ซุปผัก ยำค่ะ ยำเห็ด ยำหมาโดนยำ แกงจืด ผัดหน่อไม้ ข้าวเจ้า ข้าวมันไก่ ข้าวคน ถุงละ 10 บาท ถุงละ 20 โอ้ย ต่อบ่ได้บ่ 10 นี่เอาไป ข้าวก็ 10 ผู้ทำนั่นนะ ตายพี่น้อง พี่น้อง พี่น้อง ข้าวประเทศลาวถุงละ 10 บาท แม่นอยู่บ่ ป๊าด โอ้ย แม่ค้าตอนนั้นคือหน้าบูดแท้วะ ได้ขายอยู่บ่ คือหน้าบูดแท้ มึงส่งฟ้าวแท้อีนี่ โพดโพ ตื่นก็ให้มันตื่นกว่าไข่ เวลาตื่นแล้วกันยังย่านมันตื่นอยู่ ซี้นเด้อ ซี้น โอ้ย เหลือแต่กระดูก ก็สิเจ้าขายซี้นกะเบิดแล้ว เหลือแต่กระดูก เหลือแต่กระดูกค่ะ เพราะว่ามันมาซื้อของหวานก็ เจ๊สีน่ะคนจ่อยน่ะ มาซื้อของหวานแซ่บกินซะก่อน วันนี้ก็ว่าอยากตื่นแต่เช้า แล้วก็ตื่นแต่เช้าคู่มื้อนั่นล่ะ บ่ได้แม่นคนสวย สวยบ่แม่นบ่ ค่ะ เอา เซ็นกันบ่ได้บ่ ฉันยังบ่ว่างจกเลย ฉันยังยากโทรศัพท์อยู่ ก็จะเอามาให้ เบิ่ง เออ เอาไว้นี่ ซื้อซอยอันน้าสาวนี่ค่ะ ไลฟ์สดเลยก็ได้ อัดคลิปค่ะ ไม่ได้ไลฟ์สด อันนี้คืออะไรคะ แม่นบ่ เออ ใส่เบิ่งนางหนา แม่ค้าของหวานนี่เพิ่มน้ำหนักขึ้นเด้อ มันจังสิได้ขายดี บ่ อันนี้ก็ของหวานคือกันค่ะ เอานะ โอ้ย ผู้ค้านี่สิเหมาแต่ของหวานนี่แหละ เฮาเซ็นไว้ก่อนได้ เซ็นโลด เซ็นโลด เอาไว้นำกัน ไว้ดี เอามาเฮาจังสิเอา มีอ่อมขี้เหล็กด้วย ขี้เหล็กแล้วก็อ่อมหวาน ใส่ไก่ ใส่เห็ด จักสิได้อีหยัง จักสิได้อีหยัง ย่างเลาะซะก่อน บ่ทันเลาะ เด็กๆ ยังอยู่ทางใด ใช่เลย เด็กๆ น่ะ มันอยู่ทางใด สอง โอ้ย แม่ค้าก็หาวอ้าปากกว้างๆ โอ้ย ทรงผม เลขสิออกตัวใด 25 เอ้า มันออกแล้วได้มื้อนั้นน่ะคุณพี่ แม่นบ่ มาบ่ มันขึ้นก็ออกแล้วได้ มานะ บ่บอกแน่เฮ้ยเนาะ เจ้าละมีแต่ถอยหลัง ขี้ตมนั่น สวัสดีค่ะ ส่งคืองามแท้ คนก็งาม ส่งก็งาม เว้าให้มันเบิดเด้อ สิมางามแต่ส่งอยู่นี่ นี่ผู้ใส่บ่งาม จอดจึก จอดจึก มีการสั่งจอดจึกอีก ได้ยังค่ะ กำลังเลิก อ่ะ ไปย่างเป็นหมู่แน่ก็บ่มีหมู่นี่ กันจักสิซื้ออีหยัง เนี่ยลูกสาวเจ้านะ อีหลี นั่งขะเหมาอยู่ เฮ้ย ก็งามแต่ว่า ดุกเด้อ ปลาดุกเด้อ ปิ้งแล้วเรียบร้อย เออ เออ เนาะ น้ำมีไหม กะเพราเป็นอันนี้เป็นตาอยากซื้อนำอยู่ ปากแปรเว้าเป็นนะ ปลาดุกใหม่ๆ สดๆ เลย ยังเป็นอยู่ เป็นจังได้ มาถืกไม้เสียบเบิดเลยยังว่าเป็น ผู้เนี่ยน้ำลายกระเด็นผู้ เจ้าขายว่าปลาดุกสดๆ เด้อค่ะ อ้าว ไม้เสียบเลย มันคือว่าสิสด นางวีต่อไป หมดเลยสิ ข้าวจี่จ้า เอาหมดคือหมดไวแท้ แต่เก่าสุดพุ่นเนาะ ที่เขาจะมาถามทีหลาย เออ ข้าวจี่จ้า ข้าวจี่ท่าบีบ่คะ เอาให้แน่ ก้อนละจักบาท สามก้อน 20 เอา 20 บาท ซื้อข้าวจี่เคี่ยวซะกัน อันนี้มาเข้าคิวถ่าเอาหยังบัดนี้ เออ หมูคือมาสวยแท้ ไปคัดหมูอยู่บ่ มันจังได ป๊าด ลูกค้าเฒ่าๆ มีแต่กระดูก เบิดเนาะ แล้วคือมาสวยแต่ละ มาจากตลาดใด ว่าพ่อค้า เรามาได้มาแต่ตลาด เรามาแต่บ้านแล้ว โอ้ โอ้ย ลิ้นน้อย แล้วห้องก็คั่วหมูแล้วเนาะ ลิ้นน้อย เอา เอา ยังอุ่นๆ อยู่ เอา ขอสิสาเอาสิ้นงามบาดนี้ หมูสดๆ หมูสดๆ ว้าย นี่มันจังบ่หนังใหญ่ โอ๊ย ไปแล้วเขาย่านหมูอีตีดแล้ว งามบ่ งามบ่ อันใดล่ะ คือกูพันเห็นมึง อ้าว คือพันคิวแท้ ลิง โลเท่าไหร่แห้งแล้วนะ ถ้า 363 เนาะ บอกเลข เอาไปจัดไปเลย ถ้าฝันเห็นกูสาว 363 กูก็ว่าอยู่ มึงถามกูนะ มึงสิให้กูว่าว่าอีหยังงาม เสื้อนะ เออ เสื้อน่ะงามอยู่ กูบ่ว่า คนน่ะก็ผู้มีก้อนเมฆในหน้า ก็บ่อยากงามปานใดแหล้ว ว้าวเหมือนกันนะฮะ ก้อนเมฆ อันนี้นะเพื่อซักน้ำ เมฆ ยามมื้อเช้าก็ แม่คือสิใส่สีเดียวกันกับโลแท้น่ะ เอาคนละคน ไปยืนเฮียงกันดู คนละคนจ้ะ มันน้อย มันเป็นทีมเดียวกันบ่คะ เอาคนละสีแหน่ เห็นว่ากันได้ มึงเอากูสิย่างๆ อันนั้นน่ะมึง แตงโม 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 แตงโมลูกโตๆ รสหวาน รับประทานถูกอกถูกใจ เอาหน่อยเถอะอิง แตงโมจินตลามาใหม่ เอายาว แตงโมจินตลามาใหม่ เจิบ เจิบ จินตลาบ่เนี่ย 40 บาท 40 บาท หมากละ 40 ค่ะเนี่ย สามหน่วย 100 เด้อจ้า เอา มึงก็บ่เอาสามหน่วย มึงก็โง่แท้ มันหนัก มึงก็บ่เอารถซาเล้งมาใส่เอา ขี่ซาเล้งมาหลบ ปลาค่ะ ปลา ปลาทูค่ะ ลูกไผ่ อะไรคุณย่า นี่ยังอยู่เจน่ะค่ะ ฮ้องอันเหยียบน้ำขี้ตมนี่แหละค่ะ คนงามเหยียบน้ำขี้ตมก็ฮ้องน้ำลายวีดวาดจังซั่นแหละ เครื่องไก่ เนี่ยตับไก่ ตับไก่ มันหัวใจ แล้วบ่มีแต่บีมันกับไส้ ปลาหมึกค่ะ อันใดล่ะคือว่า เอ้า เพิ่นถามว่ามีตับมีไตมีหมากหัวใจ เครื่องใน เครื่องใน ผมจะใส่กับบีวะ บีไก่ก็สิเอามาขายบ่ เขาเจ้าว่าไงเด้อ บีเนาะ อ๋อ มาทาหัวว่า มึงสิเอา เออ นึกว่ามึงสิเอาเมือลาบคืองัวนี่ใส่บี มาเงาะโรงเรียนเพิ่นว่า แม่นแต่บ่ ปลูกอยู่โรงเรียนบ่ เขาก็ได้ยินแต่เขาว่ามาเงาะโรง เงาะโรงเรียน เงาะโรงเรียนน่ะ นึกเข้าใจว่าเขาปลูกอยู่โรงเรียนบ่ เขาคือบ่ไปปลูกอยู่สวนวะ ปลูกอยู่โรงเรียนบ่ มันแข็งนี่ เลือกบ่เป็น มันกระดันแหละค่ะ หาเอาหมากงามๆ มาขายเนี่ย เพราะว่าโชว์หน้าร้านนั่นอยู่ เกี้ยงบ่แซ่บเลยอะนะ ฮะ สุดยอด พาด เผาเป็นเผา เผาแม่ค้าว่ามาเกี้ยงบ่แซ่บ บ่แซ่บ บ่แซ่บ เอากิน เที่ยวนี้เอาไว้ดิ กินได้ไว้ลูก ได้ยังโน้นนะ ไปดีเว้ย โอ้ย ปลุกหมู่พารามาก่อน ใช้รถนะ โอ้ย ลูกอาบน้ำ ใช้ได้แล้วรถนะ บ่มี เนี่ย บ่มีก็บ่ได้ ซื้อหยังเติม ที่มันให้ โอ้ย คนมาให้ซื้อเครื่องอันแกงหน่อไม้ อ๋อ อยากกินหมากทุเรียนเด้ บ่มี บ่พ่อค้า อันแต่ผักกะหล่ำนะ บ่มาขายนะ มีบ่หำ ฮะ ร้อย ดูพุ่นน่ะ บ่มีบ่ เนี่ย บ่ อยากกินหมากทุเรียน ถามซื้อแต่แนวมันบ่มีเนาะ กระถืกค้อนเนาะ ฮะ มะละกำ บ่อยาก อันนี้ ปลาดุกเด้อ ปลาดุก เอา มันจังได้ยินหลายขนาด ปลาดุกสดๆ นี่ดิ้นดาวๆ อยู่ในชามนี่ค่ะ ซื้อซอยแน่สิเมือแล้วแม่ค้ากับแม่ม่านแม่ไข่นี่เร็วๆ ยืนหลายเลือดสิไหล แม่เบิดเลยเด้ มานี่ ย่าปลาดุกจ้า อ้าว เออ ซื่อๆ เออ ฮู้แล้วบ่ว่า ซื้อซอยแน่ นี่นะสิเมือแล้วนี่ บ่ได้ขายดอกค่ะ พระเจ้าแบบนี้บ่ พี่น้องคะ มาเอามันไปเดี๋ยวนี้ คันสาดกล้องมาใส่นาง นางก็ให้ซื้อค่ะ บ่ได้นะคะ บังคับ แนวซื้อแนวขาย บังคับขู่เข็ญลูกค้า หาเงินนะ เอาไป ใส่อันหนึ่งเลย เอาไป เอาเงินมา จักบาทบาดนี้ 40 40 อ๋อ อีหยังอีก 60 อีกแหละ บ้า ก็สองอย่างอีนี่เด้นี่ เอานั่นนั่นบ่จุ เออ เอา อุกอั่งเลยเนาะ 60 บาท ตายแล้วกู ตั้งโพดว่ากู ซื้อน่ะซื้อพลาดไปซื่อๆ กันยังถืก มึงสิว่าได้จะเลขแต่รับแต่บายนั่นก็ได้ เอาบ่แม่นเงินกูเอาให้บ้านนั่นนะ เนียน ทำเนียน เขาถ่าเอาเงินเลย เดี๋ยวนี้นะเองมาค่าแต่ซื้อกล้องอยู่เดี๋ยวนี้นะ ATM ำละจ้า ย่านหลานไห้ โพด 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 มันแล่นกับถังขยะเลย 20 บาท 20 บาท ตะกี้เพิ่นเว้าเมื่อกี้นี่ คันเธอมาทันน่ะ ถุงละ 15 โอ้ย อันนี้เพิ่นมาบ่ตอน บ่ถืกช่วงเข้าลด เฮ้ย อันลดราคาก็บ่ได้เกิน 5 นาที แล้วก็เบิดโปรอีกแล้ว ค่ะกัน มาทันแล้วก็ทัน เป็นอีหยังคือย่างมองทรงนั่น อ่ะ ย่างงามๆ แน่นี่ แม่เฒ่านี่แน่ สายละแม่เฒ่านะ โอ้ย อันนี้ก็จะกดไลค์คือกันได้ม่วง โอ้ย แม่ใหญ่ก็อยากเข้ากล้อง โย อยากออกช่องนั่นช่องนี่ ออกข่าวช่อง 7 ออก สทร. เฮ้ย ว้าว เอาย่างงามๆ ดูค่ะ ค่ะ อ้าว ก็จะไปแต่ว่า เอาย่างสวยๆ ค่ะ จะเอาไปใส่ จักแล้ว เอาไปใส่แล้วแต่ แล้วก็แนมอ่ะ พู้นดาวอังคารพู้นละ สิพาไปละดาวอังคารพู้นแหละ หน่อยบ่มีบ่ หน่อยๆ ก็บ่มี บ่ไผสิมีเงินซื้อผู้ เขียบตอนนั้นหน่อยก็บอกทุเรียนก็ได้ แกมึงดู เป็นจังจะบ่แกขา เออ บ่แล้วเอ้ย แกขาย่านมันเน่า เออ เอาหมากน้อยๆ มาขายแน่ ป๊าด มื้อนี้มันสิจักร้อย คุณย่า อันนี้นะ 800 ค่ะ เฮ้ย บ่ได้สิแตกดอกอีลิซี่ บ่ได้สิแตกดอก อยากบักจม อยากบักทุเรียนนี่ เป็นหัวใจวายนั่น อย่าไปใส่อีลิซี่เด้อ เฮากับผ้าแล้วก็แบ่งครึ่งติเนาะ เร็ว ๆ บ่แกขายก็ยังให้แกขายก็บ่แก ได้เสียมานี่แหละ ตอนเช้าของเวลา อุ้ย หมากละ 800 บ่ได้สแตกดอกค่ะ แกขาย บ่ละ แกหายเราสิเอาเบิดลูก นี่พี่นางเอ้ย โอ้ย โอ้ย ละเมือ ยังบ่ทันได้อวย ไป เฮ้ย อวยจะได้เขาก็มา ไปเถียงซื้อบักทุเรียนกะสิเขาสิขายให้บ่ มันหน่วยใหญ่ 700-800 ผู้ไปสิมีปัญญากิน อยากซื้อ 20 บาทเขาบ่ขายให้ เปลือกเขาก็บ่ขายให้เลย ได้บักทุเรียนบ่มีหนาม ได้แต่บักทุเรียนมีตามากิน กลับบ้านละค่ะ โอ้ย ไปได้น่าใจดีมาส่งอีแก้มมาเนาะ แก้มบ่สิมาส่ง แต่เก่าอีแก้มมันใจดีได้ บ่ใจดีก็สิย่างเมือนี่แหละ เออ มาเองก็เมือเอง กลับบ้านแหละก่อนค่ะ ยังบ่เบิดบ่ยิง ยังเลยเมาไหม โอ้ย บ้าบ่ ไปคนงานอีก คนงานไม่มีค่ะ ฉันไม่ได้ดำนา นาเขา กลับแล้ว ซื้อ